ޕްލީޒް. މިގައުމުގަ ހިނގާ ހުރިހާ ވައްކަމަކާ ކަރަޕްޝަނަކާ މިހުރިހާ މަސްއޫލިއްޔަތެއް އުފުލަންޖެހޭ ބަޔަކީވެސް މި އިއްޒަތްތެރި މަޖިލީސް. ޚުދު އަޅުގަނޑުވެސް އޭގެ ތެރޭގަ ހިމެނޭ. އެއީ، މީ ރައްޔިތުން ހަވާލުކޮށްފައި ތަން މިކަންކަން ހުއްޓުވަން، މިކަންކަން ބަލަން. އެހެންވީމަ މިކަން މިތަނުން ނުބެލޭ ކަމަށް ވަންޏާ، މިތަނުން އެކަން ނުހުއްޓުވޭ ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑުމެން ކީއްކުރަން މިތަނަށް އައިސް ތިބޭ ބައެއް؟ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އެބައޮތް. ޚުދު އަޅުގަނޑުމެން ކޮމިޓީއަކަށް ހަމަ ގައިމުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނުފޫޒެއް ނުފޯރުވާ. އެވެސް އިދެ ވިދާޅުނުވޭ. އަޅުގަނޑުމެން މިގެންދަނީ ކުރިއަށް. އެހެންމަ އަދި މަޖިލީހުގެ މެމްބަރުންނަށް ވެސް އެނގޭނެ، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ކޮމިޓީތަކުގަ ހަމަ ހަގީގަތުގަ ވެސް މަސައްކަތް ކުރަމުން ދާކަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ ގައުމުގަ ހިނގަމުންދާ ވައްކަމާ މިކަހަލަ ހުރިހާ ގައުމީ ސަލާމަތަށް ނުރައްކާ ހުރި ހުރިހާ ކަންތައްތައް ހުއްޓުވާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނެ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ރިޕޯޓްގެ ބަހުސްގެ ބައިވެރިވެވަޑައިގަތުމަށް އެދިވަޑައިގެން ހުރިހާ ބޭފުޅުން ފުރުސަތު އަރުވާ ނިމުނީ. އަދި މި ރިޕޯޓްގެ ބަހުސް ނިމުނީ. އަޅުގަނޑު ބަހުސް ފެށިއިރު ދެންނެވިން. 12 ކުރިން ވޯޓް ނަގާހާ ވަގުތު އޮއްވާ ބަހުސް ނިމިއްޖިއްޔާ، މިއަދުގެ މަސައްކަތުން ވޯޓާ ހަމަޔަށް ގޮސްހުރި ކަންކަމަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ. އެހެންވީމަ، މިހާ ހިސާބުން ވޯޓް ރަނގަބީލު ޖައްސަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ހަނދުމަފުޅު އަރުވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 158 ވަނަ މާއްދާގެ ބާޔާ، ގާނޫނު ނަންބަރު 10/2008، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ފަސްވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތީން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރަކު ކަނޑައެޅުމަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ ރިޔާސަތުން ވާހަކަ ދައްކަމުން ގެންދާ ވަގުތު މަޖިލިސް މެމްބަރުން އަޑުގަދަ ކުރެވުމަކީ މަޖިލިސް ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫން. އަމުދުން ވޯޓު ގަޑީގަ އެގޮތަށް އަމަލު ނުކުރެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވަން. އަލުން އަޅުގަނޑު ފައްޓާނަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 158 ވަނަ މާއްދާގެ ބާޔާ، ގާނޫނު ނަންބަރު 10/2028، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ފަސްވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތީން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް ކަނޑައެޅުމަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ހުށަހެޅުއްވާ، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް ތާއީދު ކުރެއްވި ހުށަހެޅުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 58، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 58، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް ކަނޑައެޅުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މި ފުރުސަތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ނަންފުޅުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހުސްނީ މުބާރިކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ގާނޫނު ނަންބަރު 16/2025، މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަންގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތީން މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސް ކަމަށް ހއ. ޓޫ ހާޓްސް އަލްފާޟިލް މުޙައްމަދު ފަރްސަތު އައްޔަން ކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 58، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސްކަމަށް ޓޫ ހާޓްސް އަލްފާޟިލް މުޙައްމަދު ފަރުސަތު އައްޔަން ކުރެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްއާ ގުޅޭގޮތުން ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށްފައިވާ މައްސަލަތަކުގެ ރިޕޯޓުގެ ފަސްވަނަ ނަންބަރުގަ އެ ކޮމިޓީން ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުންތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 58، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 58، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން އެ ރިޕޯޓުގެ ފަސްވަނަ ނަންބަރުގަ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުންތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 28 އޮކްޓޯބަރ 2025 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.